ปู่สวัสดีครับปู่ สวัสดี ครับ วันนี้ก็พาท่านผู้ชมเนาะ มาขอตัวเลขกับปู่ดำนะครับ ซึ่งผมได้สอบถามปู่ดำตั้งแต่ลาวเคยให้เลขมากะบ่ธรรมดานะครับท่านผู้ชม ถึงขนาดเข้าถึง 15 งวดนะครับสำหรับปู่ดำ ปกติเลขที่ปู่ให้จะเป็นเลขฝันหรือเป็นเลขแบบใดครับปู่ ถ้าปกติอันนี้มันเป็นเรื่องของที่ผ่านมาเนาะ ก็ถือว่ามันก็ผ่านมาเป็นระยะเวลาพอสมควรแล้วล่ะ ในแต่อดีตนั้นจะใช้วิธีการขอ คือแต่งขันขอกับภูมิต่างๆ ในสถานที่ต่างๆ นะ ซึ่งมันก็สมความปรารถนาของหลายๆ คนอยู่ นะ เพราะว่าสิ่งเหล่านี้เฮาก็ถือว่าเป็นเรื่องของบุญของวาสนานะ แต่เจตนาของเฮาผู้ที่จะเสี่ยงโชคไปในเรื่องของตัวเลขเนี่ย อย่างน้อยๆ ก็คือเฮาต้องมีจิตอันเป็นกุศลซะก่อนเด้ ตั้งจิตให้เป็นกุศลเพื่อที่ทำนุบำรุงศาสนา หรือสถานที่ศักดิ์สิทธิ์ต่างๆ คือจั่งของปู่เทพเนี่ย คือสถานที่ในสถานที่นี้เนี่ย ถือว่าเป็นสถานที่มงคล เป็นสถานที่ที่ควรกราบไหว้ ควรเคารพ แล้วอีกอย่างหนึ่งในสถานที่นี้มีผู้ดูแลคือปู่เทพ ปู่เทพเพิ่นดูแลรักษาอยู่นี่ ก็เป็นผู้ตั้งอยู่ในศีล กินอยู่ในธรรม เป็นผู้มีสัจจะวาจา เป็นผู้สั่งสมบารมีมาอยู่หลายพอสมควร ในเรื่องของตัวเลขเนี่ย ถ้าเว้าถึงอดีตมันก็บ่ได้เว้นเลยใน 15 งวด โอ้โห วันที่ 1 วันที่ 16 วันที่ 1 วันที่ 16 จนว่ามันเกิดเป็นความยากลำบากของชีวิตการเป็นอยู่ ด้วยทั้งเจ้ามือแน่ หรือว่าหลายๆ ส่วน เขาบ่ต้องการให้เฮาปล่อยในเรื่องของโชคลาภตัวเลข ก็ได้มีการเฮ็ดหลายๆ อย่างเพื่อให้เราอยู่ ให้เฮาเนี่ยอยู่ยากลำบาก ก็จนได้หนีไปคือกันนะ อย่างปัจจุบันนี้ก็มีโอกาสมีจังหวะไปนำสถานที่ต่างๆ ก็อธิษฐานขอบุญบารมีนำเพิ่น เพื่อให้เพิ่นมอบเพิ่นประทาน ในเรื่องของโชคลาภจากบุญของเฮา กุศลของเฮา ที่เป็นทิพยบุญทิพยกุศลเนี่ย แปลเป็นทรัพย์ที่สามารถเอามาใช้สอยใช้จ่ายได้ในชีวิตประจำวัน เพื่อดูแลตัวเองและครอบครัว และทำนุบำรุงในพระพุทธศาสนา หรือสถานที่ศักดิ์สิทธิ์ต่างๆ อันควรกราบไหว้นะ มันก็เป็นซั่น มื้อนี้สำหรับตัวเลขที่คิดว่าความน่าจะเป็นนะ ในหลักร้อยเนี่ย จะเป็น 6 นะ ในหลักสิบจะเป็น 3 ในหลักหน่วยจะเป็น 2 คือ 632 236 หมู่นี้นะ ก็ลองเบิ่ง ถ้าเกิดว่าเฮาประสบความสำเร็จหรือสมหวังในครั้งนี้ เมื่อเฮาได้รับทรัพย์ในส่วนที่เป็นโชคลาภแล้ว ให้เฮาตั้งจิตเพื่อที่จะสละบางส่วนออกตามกำลังศรัทธาที่เฮามีในสถานที่ที่เฮาเคารพศรัทธานะ เพื่ออุทิศบุญกุศลให้แก่เหล่าเทพเทวดาผู้เพิ่นดลบันดาล หรือผู้เพิ่นนำเอาโชคลาภทรัพย์เหล่านี้มาให้เฮาได้กินได้ใช้ หลังจากนั้นเฮาจั่งเอาทรัพย์ที่เหลือไปใช้ในชีวิตประจำวันของเฮา นี่คือการใช้ทรัพย์เทวดาโดยถูกต้องนะ เฮาจะสังเกตเห็นหลายๆ คนที่ถืกรางวัลใหญ่คือรางวัลที่ 1 แต่ว่าบ่ได้คิดถึงผู้น้อมนำเอาโชคลาภมาให้ พอได้มาก็ไปใช้ในสิ่งที่บ่เป็นประโยชน์ก่อน ก็ทำให้ทรัพย์เหล่านั้นสลายหรือสูญสิ้นไปในระยะเวลาอันรวดเร็ว แต่สำหรับผู้ที่เพิ่นมีจิตอันเป็นกุศล เมื่อได้ทรัพย์จากเทพเทวดาคือโชคลาภนี้แล้วนะ เพิ่นจะน้อมนำบางส่วนไปทำบุญในสถานที่ที่เพิ่นเคารพศรัทธา หรือบุคคลที่เพิ่นเคารพศรัทธา เพื่อต่อบุญต่อกุศล เพิ่นเอิ้นว่าเอาโชคต่อโชค คือกันกับการลงทุนทำธุรกิจเนี่ย ก็คือเอาเงินต่อเงิน ซึ่งแตกต่างกับผู้ที่ใช้สมบัติเก่านะ ผู้ที่ใช้สมบัติเก่าเนี่ย มีแต่ใช้ บ่ฮู้จักเอาสิ่งเหล่านี้ไปต่อเอา ในสิ่งที่รออยู่เบื้องข้างหน้า ก็จะเฮ็ดให้มันบ่มีทรัพย์คงเหลือ และก็บ่มีบุญกุศลรองรับ เพราะฉะนั้นแล้วเนี่ย ปู่อยากจะขอแนะนำนะ FC ของทางช่องอำพลแชนแนล ครับ บ่าวเชียงคาน แล้วก็บ่าวเชียงคานนะ ในการที่เฮาจะรักษาสิ่งเหล่านี้ไว้ได้ คือเฮาต้องสร้างกำแพงบุญ กำแพงกุศล เพื่อจะเอาไว้ป้องกันและชะลอกรรมอกุศล ที่จะเข้ามาก่อน อย่างสมมุติว่าเฮามีกรรมอกุศลในบางอย่าง ที่จะเฮ็ดให้ดวงเฮาตกลง เฮ็ดให้ชีวิตเฮาลำบากขึ้น สิ่งที่เฮาได้เฮ็ดไว้ คือกำแพงบุญ กำแพงกุศล คือการสวดมนต์ไหว้พระก็ดี การใส่บาตรทำบุญก็ดี การระลึกถึงตอบแทนบุญคุณบิดามารดาก็ดี หรือครูบาอาจารย์ทั้งหลายก็ดี สิ่งเหล่านี้จะเป็นกำแพงเพื่อป้องกันกรรมอกุศลที่จะเข้ามาถึงเฮาในขณะนั้น คือชะลอออกไปก่อน ให้กรรมกุศลคือบุญที่เฮาเฮ็ดเนี่ย มาถึงเฮาก่อน เพื่อว่าชีวิตเฮาจะได้ง่ายขึ้นในการใช้ชีวิตประจำวันนะ เพราะว่าในสิ่งเหล่านี้มันเป็นเรื่องของทิพย์ คือความเป็นทิพย์บ่สามารถจับต้องสัมผัสได้ แต่มันมีอยู่จริง เช่นเดียวกัน เช่นเดียวกันกับอากาศเนี่ย บ่เคยมีผู้ใดมองเห็นอากาศ แต่ว่าทุกชีวิตขาดอากาศบ่ได้นะ มันเป็นจั่งซั้น เรื่องของภูมิทิพย์ต่างๆ ก็ดี เรื่องของบุญ เรื่องของบาป เรื่องของกุศลและอกุศลต่างๆ ก็ดี บ่สามารถจับต้องได้ แต่มันมีอยู่ให้เฮาได้สัมผัสระลึกรู้ด้วยตัวเฮาเองนะ อาราธนาคุณพระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้านะ คุณบิดามารดา คุณครูบาอาจารย์ สิ่งศักดิ์สิทธิ์ในสถานที่นี้ และทั่วทุกสถานที่ในอนันตจักรวาล ที่รับรู้จิตอันเป็นบุญเป็นกุศลของเหล่าญาติธรรมและ FC ทั้งหลาย ได้ประสบความสำเร็จ คิดมุ่งหวังในสิ่งใด ก็ขอให้ได้ในสิ่งนั้น หาสิ่งใด ก็ขอให้เห็นสิ่งนั้น ได้พบได้พ้อสิ่งนั้น ด้วยความปรารถนาในบุญกุศลที่ท่านทั้งหลายได้เฮ็ดได้สร้างได้สั่งสมมา มื้อนี้ก็บ่มีอิหยังที่นอกเหนือไปจากนี้ ก็ขอฝากไว้ ถ้าหากว่าเป็นบุญกุศล เป็นโชคของ FC ทั้งหลาย ก็ขอให้ได้ อยากให้ปู่เขียนตัวเลขให้นำได้บ่ครับ มา เดี๋ยวสิเขียนให้ไปพิจารณาเอานะ ปู่ชูให้จักหน่อยนะครับ ปู่ นี่เด้อ นี่เด้อ เอาเบิ่งคักๆ ท่านผู้ชม เป็นบุญเป็นวาสนา พากันเฮ็ดกันสร้างนะ พากันน้อมนำบางส่วนไปสู่สิ่งที่มันเป็นบุญกุศล เพื่อที่จะต่อกำแพงบุญกำแพงกุศล เพื่อที่จะต่อสายวาสนา โชคลาภที่ได้หลั่งไหลเข้ามาด้วยอำนาจความดีความงามของแต่ละท่านแต่ละบุคคลนะ ขอให้สมความปรารถนาด้วย อุอะมุมะมุนมานะชาลีติ อุอากาสะนะมะพะทะนะโมพุทธายะ สาธุ สาธุ